హలో ఎవరు ఉన్నారు? నేను సర్ప్రైజ్ చేయబోతున్నాను కెమెరా అలా ఠామ్ అని తిప్పి. ఎవరు ఉన్నారు? సో ఐ హావ్ రేణు దేశాయ్ హియర్ విత్ మీ. తను అందరికీ తెలుసు, షీ అనౌన్స్డ్ హర్ ఎంగేజ్మెంట్ అఫీషియలీ. సో కంగ్రాచులేషన్స్ ఫస్ట్ ఆఫ్ ఆల్. థ్యాంక్ యూ రేణు గారు. అండ్ తను కొత్త జీవితం ప్రారంభించి ఎప్పుడు ఆయురారోగ్యాలతో సంతోషంగా కళకళలాడుతూ వర్ధిల్లుతూ. This is like achcha telugu wishes you're giving me. Yes. And yeah, so andukane sudden ga hatattu ga live lo kochanu. Meeru kuda mee good wishes cheppachu. And I will be talking to her in detail about her you know her fiance a little bit. little bit. Inka reveal cheyaledu mottham. Yeah. So manchi cheppena mana interview cheyabothunnamani. Ha ha. Yeah yeah, interview cheyabothunnanu Renu ni. So tanu ememi share cheskogaligithe at this point I definitely want to know. Tanu definitely Sabna garu is trying to get all secrets out of me. Yes. Konni konni try chestunnaru secrets kosam. Yes, Gopinath garu, thank you. Alage andaru their wish Renu all the best. Meeru mi cheppe wishes ani okkokkallu pampinche good wishes ani kuda tanaku ala pai nunchi kurisinattu blessings laga ravalani korukundam. Because I think everybody deserves a complete full life of their own. Yes, all human beings, all of us, we deserve. Yes. We should be like this. I think we are against the sun. Yes. Ippudu correct ga stand ayya mana balcony lo unna valle koncham. Yes. So Renu, yeah. How do you feel with this new? And of course we'll talk more on the interview. You're looking really really joyful and peaceful and settled. Yeah. And all that. Do I look like that? Okay. Yes. I think nenu eppudana atlane happy ga ne untanu. So we are standing in the balcony, so there's too much air and breeze over here, so we are all going ఇప్పుడు ఈ రే చల్లనిది అని తీ అనేది పాడలేం కదా. వద్దు వద్దు, రే కాదు కాబట్టి. సో యా, సో అది విషయం అనమాట. యా, సో చాలా మంది ఏదేదో అంటున్నారు, హాయ్ రేణు గారు ఎలా ఉన్నారు. థ్యాంక్ యూ, థ్యాంక్ యూ ఫర్ ఆల్ ద మెసేజెస్. రవి, తేజ, అలవ, శ్రవణ్, కోటేశ్వర రావు, ఎస్, మల్లేశం. Hi Udina, I will be Udina, but my husband will be on, my new husband, so I don't know how they can call me Udina. Naku em problem ledu Udina ante. Udina akka chellelu em pichina doesn't matter. Manishiga saati manishiga respect ichi ante unte chalu. Yes, isse chalu as long as yeah. కండలు కోమలన పిల్లలు అస్సలు ఫీల్ అని అప్సెట్ అవ్వరు. అసలు కాదండి, ఒక విషయం అడుగుతాను చెప్పండి, మీరు పిల్లలతో మాట్లాడారా? అదే మీరే అస్యూమ్ చేసుకుని ఇష్టం వచ్చినట్టు కొంతమంది ఏంటి రకరకాలుగా ఎందుకు పెట్టాలి అలాగా స్పెషల్ ఇంటర్వ్యూ చేయాలి అధ్యయనకి? అదే వాళ్ళు సంతోషంగా లేరని మీకు చెప్పారా? వచ్చి మీకు ఫోన్ చేశారా? లేదు కదా. So that is on social media na edo kada. Don't assume and attribute your you know project what you are thinking. Thank you. So, Surya Bhagwan. Are Vasu garu, Vasu garu is also watching. Vasu garu, good to see you here Vasu garu. Yes. And so, Ella Shekhar Babu, thank you. It was like a glare unna valle correct ga kanipinchatlevu. Oka cheptan chudandi. Thank you Shiva Sanjay. Pampistunna vallandaru kuda, all of you, it shows how much you have a good heart. Yes, and you're good human beings. మంచి మనసుతో ఇంకోళ్ళ జీవితం గురించి మీరు ఇంట్రెస్ట్ ఎన్ని ఎన్ని హార్ట్లు ఎన్ని లైక్ క్యూట్. సో రేణు గారు జీవితంలో హ్యాపీగా ఉండాలని కోరుకుంటున్నా. ధనంజయ రెడ్డి గారు, థ్యాంక్ యూ. ధనంజయ రెడ్డి గారు ఫర్ సేయింగ్ దట్ మీరు చిన్న అయితే మీరు అఫ్ కోర్స్ ఫోటో చూసి మల్లేశం తాడేపు హలో. What about Akira Nandan, Adya future? What about it? Yeah, they are studying. They will be studying. They'll go to college. They'll do some work in their life. Happy to know. And in fact, Akira ki vada paneer butter masala. Today I have to make paneer butter masala. Akira. I know. Yeah, so. Thank you, Pentaya, Narayan. ఇంకా మ్యారేజ్ అవ్వలేదు నారాయణ గారు. యు పుటింగ్ యువర్ సెల్ఫ్ ఫస్ట్, లీడ్ ద విమెన్. మంజులత కళానిధి, యువర్ రాక్ స్టార్ జీనియస్ వైఫ్. షీఈ్ మై బెస్ట్ ఫ్రెండ్. షీఈ్ ఇన్ ఇండియన్ ఎక్స్ప్రెస్ ఫీచర్స్ ఎడిటర్. సో అది యా మంజు, వే టు గో. సారీ వదినా మళ్ళీ, సారీ. సో థ్యాంక్ యూ కోటేశ్వర రావు, థ్యాంక్ యూ వీరేష్ కుమార్. హ్యాపీ వెడ్డింగ్ యానివర్సరీ. అప్పుడే కాదు కాదు, ఇంకా పెళ్లి అవ్వలేదు. పెళ్లి అయిన తర్వాత నెక్స్ట్ ఇయర్ నాకు విషయం. ఒక్కసారి ఊహించుకోండి, ఒక రమణ గారు నాకు బయటకు వచ్చినప్పుడు. ఐ మీన్ ఎవ్రీబడి హ్యాస్ టు ఫైండ్ దర్ సెంటర్ అండ్ యు నో ఫైండ్ దర్ ఓన్ లైఫ్ అండ్ యెస్ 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 ఫర్ లైఫ్ కదా. అండ్ ఇంకా కౌంటి శ్రీ చైతు, హాయ్ హాయ్ చైతు. యా శ్రీ జాన్సీ కృష్ణ, సో హ్యాపీ ఫర్ రేణుజీ. థ్యాంక్ యూ, గాడ్ బ్లెస్ యూ. థ్యాంక్ యూ.
అండ్ ఇప్పుడు స్వప్న గారు లుక్ ఎట్ ఆల్ ద లవ్ యువర్ గెటింగ్ రేణు. ఐ నో దేర్ ఆర్ సచ్ గుడ్ పీపుల్ ఇన్ ద వరల్డ్ అని చెప్తున్నాను కదా, కొంతమంది ఉన్నారు పని పాట లేని వాళ్ళు, బట్ మెజారిటీ ఆఫ్ యు 90% ఇస్ గుడ్. పని పాట లేదు, ఇంగ్లీష్ ట్రాన్స్లేషన్ తెలుసు కదా, నో వర్క్ నో సాంగ్. Okay, no work, no song. So, but I'm telling you, social media 10% only is bad, but the rest of the 90% really are good people. Will she miss you? Okay. అదేదో రాస్తారు పని పాట లేదు, పని పాట లేదు, పని పాట లేదు, మిస్ యూ పవన్ కళ్యాణ్ రాస్తారు నా. సో దాట్ గైస్ పని పాట లేదు. యా, షీ ఈస్ అన్ ఇండివిజువల్, తను ఒక ఇండివిజువల్, తను ఒక వ్యక్తి. ఓకే, తను అరకుటి అనిల్ థ్యాంక్ యూ, అనిల్ కుమార్ వెల్లగపల్లి థ్యాంక్ యూ, మంచి నిర్ణయం తీసుకున్నారు ధనంజయ్ గారు, థ్యాంక్ యూ ఫర్ అండర్స్టాండింగ్. ప్రత్యేకంగా మీరు లైవ్ లోకి వచ్చి కామెంట్ చేయడమే అర్థం అవుతుంది మీరు ఎంత మంచివారని. థ్యాంక్ యూ సో మచ్. సరే, సో వీల్ స్టార్ట్ ద ఇంటర్వ్యూ నౌ అండ్ వీ విల్ కీప్ యూ పోస్టెడ్ వెన్ వీఆర్ డన్ విత్ ద ఇంటర్వ్యూ. థ్యాంక్ యూ. సో అండ్ రియలీ నిజంగా నిజంగా మనస్ఫూర్తిగా థ్యాంక్ యూ ఫర్ ద లవ్ అండ్ సపోర్ట్ ఫర్ ఆల్ దీస్ ఇయర్స్. ఫస్ట్ ఆఫ్ ఆల్, బిఫోర్ ఐ వైండ్ అప్, ఐ వాంట్ టు సే రేణు ఇస్ అ మదర్. తను తన పిల్లలకి తల్లి. పిల్లలు ఎప్పుడైనా మనసులో ఎక్కడైనా వాళ్ళకి చిన్న కష్టం ఇస్తున్నది కానీ ఇంకేమైనా అనిపిస్తే షీ విల్ నాట్ టేక్ ఎ డెసిషన్. ఎనీ మదర్ విల్ నాట్ డూ దట్. కాబట్టి రేణు, ఐ హవ్ సీన్ హౌ షీ అడోర్స్ హర్ కిడ్స్. సునీత గారు హాయ్. సునీత గారు వచ్చారా? సునీత గారు హలో. యా సునీత గారు హాయ్. ఐ కాంట్ రీడ్. మీరు మీకు సపోర్ట్ గా ఉండాలి. ఓకే, ఇట్ ఈస్ అబ్సల్యూట్లీ కరెక్ట్. కృష్ణవంశీ తిరుపతి గారు, మీరు మీకు జోహార్లు. మీరు అలా వాంట్ టు సీ యువర్ హస్బెండ్? యా, డెఫినెట్లీ. టైం వచ్చినప్పుడు చూపిస్తారా? ఇప్పుడు కాదు, అప్పుడు వరకు కొంచెం. సో అది, సో లెట్స్ విష్ హర్ అండ్ ఆల్ ద విమెన్ ఇన్ ద వరల్డ్ ఆల్ ద బెస్ట్ అండ్ విష్ దెమ్ దట్ దే కెన్ హ్యావ్ కంప్లీట్ లవ్లీ లైఫ్స్. అబ్సల్యూట్లీ, వి ఆల్ హ్యూమన్ బీయింగ్స్, మన అందరూ మనుషులే కదా, ఆడవాళ్ళు మగాళ్ళు, అది మనం ఒక జస్ట్ బయాలజికల్ డిఫరెన్సెస్. అట్ ద ఎండ్ ఆఫ్ ద డే వి ఆల్ ఐ యామ్ సో హ్యాపీ ఫర్ యు రేణు. గుడ్ లక్ సునీత గారు. థ్యాంక్ యూ సునీత. యా, సో అది, దట్స్ సో నైస్. థ్యాంక్ యూ సునీత గారు, మనం విడిగా మాట్లాడదాం. ఎస్, బై బై, లెట్స్ స్టార్ట్ ద ఇంటర్వ్యూ, ఆల్రెడీ లేట్. ఎస్ ఎస్, వి విల్ స్టార్ట్ నౌ. థ్యాంక్ యూ ఆల్ ఫర్ ఇంత అబ్రప్ట్ గా లైవ్ లోకి వచ్చినా కూడా, వచ్చి స్పందించినందుకు థ్యాంక్ యూ సో మచ్. The interview will come out soon and we'll talk more about Renu and her life and what she's been through, what life has taught her. See you all soon. Bye. Please put your career to back on track, girl. Who's that? Of course, Manjulata is saying that. Right now her career is happiness. Finding all the happiness she can. But Manju, yes, she hears you and I'm sure she will do that.